मॉर्निंग स्टूडेंट्स, वेलकम टू पद्मावती डिग्री कॉलेज ऑनलाइन क्लासेस। टुडे मैं डिस्कस टॉपिक ट्रीज थर्ड यूनिट ट्रीज। लास्ट टाइम क्लास लो मैं डाटा स्ट्रक्चर्स लो लीनियर डाटा स्ट्रक्चर्स कोसम तेलुसुकुन्नामु। ई रोज क्लास लो नॉन लीनियर डाटा स्ट्रक्चर अनेटुवंटि ट्रीज अने टॉपिक गुरिंचि तेलुसुकुंदामंडि। ट्रीज इज ए नॉन लीनियर डाटा स्ट्रक्चर एंदुकंटे इंदुलो एलिमेंट्स एवि कूडा ओक सीक्वेंस लो अमर्चबडि उंडवु। सो अंदुवल्ल दीनिनि एमंटारंटे नॉन लीनियर डाटा स्ट्रक्चर अनि अंटारंडि। అయితే ఈ ట్రీస్ గురించి ఒకసారి మనం డిస్కస్ చేద్దాం। ట్రీ అనేది ఎలా ఉంటుంది అంటే ఇది హైరార్కల్ ఫ్యాషన్ ని ఫాలో అవుతుందండి। హైరార్కల్ ఫ్యాషన్ మీన్స్ పేరెంట్ టు చైల్డ్ రిలేషన్‌షిప్ ఉంటుందన్నమాట। ఒక పేరెంట్ ఉంటే పేరెంట్ కింద చిల్డ్రన్ ఉండేటట్టుగా పేరెంట్ చైల్డ్ రిలేషన్‌షిప్ ని కలిగి ఉంటుంది కాబట్టి దీన్ని మనం హైరార్కల్ ఫ్యాషన్ ని సపోర్ట్ చేస్తుందని అంటాం। అసలు డెఫినేషన్ ఎలా ఇచ్చారో చూద్దామండి। వాట్ ఇస్ ట్రీ అంటే ట్రీ ఇస్ ఏ లీనియర్ డేటా స్ట్రక్చర్। ట్రీ అనేది ఒక లీనియర్ డేటా స్ట్రక్చర్ అండి। एलिमेंट्स आर अरेंज्ड इन हायरार्की फैशन। इन एलिमेंट्स हायरार्की फैशन लो अमर्चबड़ उंटाई अंटे एला उंटुंदंटे ओक पेरेंट उन्नाडु अनुकुंटे आ पेरेंट किंदन चिल्ड्रन उंडेटट्टुगा ओके रंडि। वीळ्ळंदरू एमवुतारु चिल्ड्रन्स अवुतारु अन्नमाट ओके रंडि। मल्ला वीळ्ळ किंद इद्दरु चिल्ड्रन्स उंडेटट्टुगा इक्कड पेरेंट इतनैते पेरेंट की चिल्ड्रन्स वीळ्ळ मुग्गुरु मरला इतन पेरेंट कंसीडर चेसे इतन की इधर चिक पिल्लल ओके इधर पिल्लल की तंद्रे ओके मुग्गुर पिल्लल की तंद्रे अंटे पेरेंट चाइल्ड रिलेशनशिप ने मनं हायरार्कल फैशन अंटाम। इक्कड ट्रीस अनेदी बट्टी तीसुकुंटे ट्री लो फस्ट एलिमेंट ने मनं एमंटामंटे रूट एलिमेंट अनि अंटाम। जनरल गा मनं चेप्पेटप्पुडु फस्ट रूट तीसुकुंटामु रूट नुंचि स्टेम्स स्टेम्स नुंचि ब्रांचेस ब्रांचेस नुंचि फ्रूट्स इला मनकि चेप्तुंटाम। सो अला फैशन ने मन फॉलो सो दिन हायरार्कल फैशन अटा। सो ट्रीज हायरार्कल फैशन सपोर्ट। सो ट्रीज नॉन लीनियर डेटा स्ट्रक्चर इट सपोर्ट्स द हायरार्कल फैशन। ऑल द एलिमेंट्स आर अरेंज्ड इन हायरार्कल फैशन ओके। हायरार्कल फैशन मीन्स पेरेंट चाइल्ड रिलेशनशिप कल। ट्री कंसिस्ट ऑफ फाइनाइट सेट ऑफ एलिमेंट्स कॉल्ड नोड्स। इनलो ट्री लो उन्ने एलिमेंट्स अनेक नी मनम एमन चेप्तामंटा नोड्स अनि चेप्तामु। एमंटामंडी नोड्स अनि चेप्तामंट एलिमेंट अनुकुंडा ईसारि इक्कड एमन पेरु पेट्टि पिलुस्तारु नोड नोड अनि अंटारु। इदि ओक नोड इदि ओक नोड इदि ओक नोड इला प्रतिदानि मनम नोड अनि पिलुस्तामु। अंदुलो फस्ट एलिमेंट अनिंके उंटायंट फाइनाइट सेट ऑफ डायरेक्टेड लाइन्स कॉल्ड ब्रांचेस। ఇక్కడ లైన్స్ ఉన్నాయి చూసారా ఈ లైన్స్ నే మనం ఏమంటామంట బ్రాంచెస్ అని అంటాము। ఏమంటామండి బ్రాంచెస్ ఆర్ ఎడ్జెస్ దట్ కనెక్ట్ టు ది నోడ్స్ అవన్నీ కూడా దేని కనెక్ట్ అవుతాయి నోడ్స్ మధ్యలో కనెక్ట్ అయి ఉంటాయి। అండ్ హియర్ ఫస్ట్ నోడ్ ఇస్ ఇన్ యువర్ ట్రీ ఇస్ కాల్డ్ యాస్ ఇన్ యువర్ ట్రీ ఇస్ కాల్డ్ యాస్ రూట్ రూట్ నోడ్ ఓకేనండి। సో ఇందులో ఏదైతే ఫస్ట్ నోడ్ ఉంటుందో దీన్ని మనం రూట్ నోడ్ అని అంటాము। ఇది రూట్ నోడ్ అయితే ఇవన్నీ కూడా చిల్డ్రన్స్ అవుతాయి। మళ్ళా ఇది రూట్ నోడ్ కింద కన్సిడర్ చేస్తే ఈ రెండు చిల్డ్రన్స్ అవుతారు ఓకేనండి। పేరెంట్ చిల్డ్రన్ రిలేషన్‌షిప్ అనేది ఇక్కడ ఎలా చెప్తారంటే రూట్ రూట్ నోడ్ ని ఫస్ట్ నోడ్ పేరెంట్ నోడ్ కింద తీసుకొని దాని కింద ఉన్నటువంటి కూడా చిల్డ్రన్ నోడ్స్ కింద కన్సిడర్ చేయడం జరుగుతుందన్నమాట। సో ఫస్ట్ నోడ్ ని ఏమంటారండి రూట్ నోడ్ అని అంటారు। అండ్ ఏ నోడ్ విచ్ డజంట్ హావ్ ఎనీ చిల్డ్రన్ ఏ నోడ్స్ అయితే చిల్డ్రన్స్ ని కలిగి ఉండవో అలాంటి నోడ్స్ ని మనం ఏమంటాం లీఫ్ నోడ్ అని అంటాము। లీఫ్ నోడ్ అంటే దాని కింద ఇంకా చిల్డ్రన్స్ ఏమీ లేకపోవాలి। ఫర్ ఎగ్జాంపుల్ ఈ రూట్ నోడ్ తీసుకున్నట్లయితే వీడికి ముగ్గురు పిల్లలు చిల్డ్రన్స్ ఉన్నారు చిల్డ్రన్స్ ఉన్నారు। సో అందులో ఈ నోడ్ కి చిల్డ్రన్స్ లేరు। ఏ నోడ్ కి అయితే చిల్డ్రన్స్ ఉన్నారో అలాంటి నోడ్ ని లీఫ్ నోడ్ అని అంటాము। సో ఇక్కడ చూడండి ఇతనికి చిల్డ్రన్స్ ఉన్నారు ఇక్కడ ఈ రెండు మన కింద ఏం లేదు అంటే ఈ రెండు ఇక్కడ లీఫ్ నోడ్స్ అవుతాయి। सो ई नोड इकड़ा लीफ नोड लीफ नोड मीन्स ए नोड विच डजंट हैव एनी चिल्ड्रन ए नोड चिल्ड्रन कलिगि उंडवो अलांटि वाटिनि मनं लीफ नोड अनि अंटामु। इकड़ मनं कोन्नि पॉइंट्स चेप्पुकुन्नामंडि एंटिदि व्हाट इज ट्री। ट्री इज ए नॉन लीनियर डेटा स्ट्रक्चर इदि हायरार्कल फैशन नि सपोर्ट चेस्तुंदि। हायरार्कल फैशन मीन्स पेरेंट चाइल्ड रिलेशनशिप कलिगि उंटुंदि। ट्री कंसिस्ट ऑफ सेट ऑफ नोड्स नोड्स कलिगि उंटुंदि सेट ऑफ एलिमेंट्स कलिगि उंटुंदि। एलिमेंट्स ने मन पीलू नोड्स एंड सेट ऑफ डायरेक्टर लाइन्स मन ब्रांचेस एजेस अवेसा नोड्स मध्य कनेक्टिविटी एर्परुस्ताई। इंको पाइंटी फर्स्ट नोड इन ट्री इज कॉल्ड रूट नोड। इन फर्स्ट नोड पीलो रूट नोड
And second point is a node which doesn't have any children. A node is the children's calendar. A node is leaf node and tamo. Okay? The number of nodes associated with a node is called as degree of the node. ఒక నోడ్ కి ఎన్ని బ్రాంచెస్ కనెక్ట్ అయి ఉన్నాయో దాన్ని బేస్ చేసుకుని డిగ్రీ ఆఫ్ ది నోడ్ అని చెప్పడం జరుగుతుంది. ఇక్కడ ఈ నోడ్ యొక్క డిగ్రీ ఆఫ్ నోడ్ ఎంత అండి అంటే ఈ నోడ్ ఎన్ని నోడ్స్ తో కనెక్ట్ అయి ఉన్నది. సో ఇక్కడ నోడ్ ఇక్కడ నోడ్ సో త్రీ నోడ్స్ తో అది కమ్యూనికేట్ అయ్యి కనెక్ట్ అయి ఉన్నది. సో డిగ్రీ ఆఫ్ నోడ్ ఎంత అవుతుంది అంటే త్రీ అని చెప్తారు. అదే ఇక్కడ ఈ నోడ్ తీసుకున్నట్లయితే ఈ నోడ్ ఎన్ని నోడ్స్ తో కనెక్ట్ అయి ఉంది, ఇక్కడ కింద ఏమీ లేవు, ఈ ఒక్క నోడ్ తోనే కనెక్ట్ అయి ఉంది. సో దీని యొక్క డిగ్రీ ఆఫ్ నోడ్ ఎంత అండి అంటే వన్ అని చెప్తారు. ఫర్ ఎగ్జాంపుల్ ఇక్కడికి వచ్చారు అనుకోండి, ఈ నోడ్ యొక్క డిగ్రీ ఆఫ్ నోడ్ ఎంత అండి అని అడిగితే ఈ నోడ్ తో కనెక్ట్ అయింది, ఈ నోడ్ తో కనెక్ట్ అయింది, ఈ నోడ్ తో కనెక్ట్ అయింది. ఓకేనండి. సో ఈ విధంగా కనెక్ట్ అయి ఉంటాయి, మూడు ఉన్నాయి కాబట్టి మూడు కనెక్షన్స్. దీని యొక్క డిగ్రీ ఆఫ్ నోడ్ ఎంత అండి అంటే త్రీ అని చెప్తారు. అంటే ఏదైనా ఒక నోడ్ ఒక ట్రీ తీసుకున్నట్లయితే ఇలా తీసుకున్నట్లయితే ఒక ట్రీ, ఈ ట్రీ యొక్క డిగ్రీ ఆఫ్ నోడ్స్ అనేది మన నోడ్ అనేది ఎలా చెప్తాము అంటే ఏ నోడ్ అయితే మనం తీసుకుంటున్నామో ఫైండ్ అవుట్ చేస్తున్నామో ఆ నోడ్ యొక్క డిగ్రీ ఆఫ్ నోడ్ ఎంత అని అంటే అది ఎన్ని నోడ్స్ తో కనెక్ట్ అయ్యిందో దాన్ని బేస్ చేసుకుని మనం డిగ్రీ ఆఫ్ నోడ్ ని ఫైండ్ అవుట్ చేయొచ్చు. ఇది నోడ్ ఒక రెండు నోడ్స్ తోనే కనెక్ట్ అయ్యింది. సో దీని యొక్క డిగ్రీ ఆఫ్ నోడ్ ఎంత అండి అంటే సో ఈ నోడ్ కి రెండు మళ్ళీ ఇక్కడ తీసుకున్నారు అనుకోండి, దీని యొక్క డిగ్రీ ఆఫ్ నోడ్ ఎంతండి అంటే ఈ నోడ్ తోని ఈ నోడ్ తోని ఈ నోడ్ తోని త్రీ నోడ్స్ తో కనెక్ట్ అయ్యింది డైరెక్ట్ గా. సో అందుకోసమే దీని యొక్క డిగ్రీ ఆఫ్ నోడ్ ఎంతండి అంటే త్రీ అని చెప్తారు అన్నమాట. సో ఎన్ని బ్రాంచెస్ కనెక్ట్ అయి ఉన్నాయో నోడ్ కి దాన్ని బేస్ చేసుకుని డిగ్రీ ఆఫ్ నోడ్ ని చెప్పడం జరుగుతుంది. ఇక్కడ ఇంకొక పాయింట్ చెప్పాడండి, వెన్ ది బ్రాంచ్ ఇస్ డైరెక్టెడ్ టువర్డ్స్ ది నోడ్, ఏ నోడ్ అయితే తరవైపు తిరిగి వస్తున్నాయో ఆ నోడ్ ని ఇన్ డిగ్రీ బ్రాంచ్ అని, ఏ బ్రాంచ్ అయితే ఇన్వర్డ్ చూపిస్తుంది ఆ నోడ్ కి ముందు నోడ్ డైరెక్ట్ చూపిస్తాయో అలాంటి వాటిని ఇన్ డిగ్రీ నోడ్ అని, ఏ నోడ్ అయితే అవుట్ డిగ్రీ అంటే ఏ బ్రాంచ్ అయితే అవుట్ సైడ్ చూపిస్తుందో డైరెక్ట్ లైన్ ని ఆ నోడ్ ని అవుట్ డిగ్రీ బ్రాంచ్ అని అంటారు. ఆ బ్రాంచ్ ని అవుట్ డిగ్రీ బ్రాంచ్ అంటారు. అంటే ఫర్ ఎగ్జాంపుల్ చూడండి, చూడండి ఈ నోడ్ తీసుకున్నాం అనుకోండి, ఈ నోడ్ కి ఇన్ డిగ్రీ అంటే ఏ నోడ్ యొక్క బ్రాంచ్ అయితే తన వైపు చూపిస్తుందో టువర్డ్స్ చూపిస్తుందో దాన్ని ఇన్ డిగ్రీ బ్రాంచ్ అనే అంటారు. సో దీని యొక్క ఇన్ డిగ్రీ బ్రాంచెస్ అని ఒకటే చూపిస్తుంది. ఒరిజినల్ గా అయితే రెండు కరెక్ట్ అయి ఉన్నాయి నోడ్స్ బ్రాంచెస్, కబట్ ఇక్కడ ఏం చెప్తున్నాడు ఇన్ డిగ్రీ బ్రాంచ్ అని అంటే ఒకటి మాత్రమే అని చెప్తాం. ఇక్కడ అవుట్ డిగ్రీ ఎన్ని బ్రాంచెస్ అంటే ఇది అవుట్ సైడ్ అంటే వేరే చూపిస్తుంది. ఓకేనండి, వేరే నోడ్ కి చూపిస్తుంది. సో దీనికి ఈ నోడ్ యొక్క అవుట్ డిగ్రీ బ్రాంచ్ ఎన్ని అంటే ఒకటే అని చెప్తాం. ఓకేనండి, అవుట్ సైడ్ చూపిస్తుంది, అవుట్ సైడ్ చూపించవలసిన అవుట్ డిగ్రీ బ్రాంచ్ అని, ఇన్సైడ్ చూపిస్తే ఇన్ డిగ్రీ బ్రాంచ్ అని చెప్తారన్నమాట. సో ఇక్కడ ఈ ఎగ్జాంపుల్ తీసుకున్నట్లయితే దీనికి ఎన్ని ఇన్ డిగ్రీ ఉన్నాయి ఎన్ని అవుట్ డిగ్రీ ఉన్నాయని అడుగుతారు. సో ఇన్ డిగ్రీ బ్రాంచెస్ ఎన్ని, తన వైపు వచ్చేది ఒకటే, ఓకేనండి, అవుట్ సైడ్ వెళ్తుంది ఇది ఒకటి ఉంది ఇది ఒకటి ఉంది. సో అవుట్ డిగ్రీ బ్రాంచెస్ రెండు, ఇన్ డిగ్రీ బ్రాంచ్ ఒకటి. ఓకేనండి, ఫర్ ఎగ్జాంపుల్ ఇక్కడ తీసుకున్నారు అనుకోండి, ఈ నోడ్ యొక్క ఇన్ డిగ్రీ బ్రాంచెస్ ఎన్ని, ఒకటి రెండు ఇన్సైడ్ చూపిస్తున్నాయి, అవుట్ డిగ్రీ ఏది ఒకటే చూపిస్తుంది. సో మొత్తం మీద మూడు బ్రాంచెస్ కనెక్ట్ అయి ఉన్నాయి, బట్ ఇన్ డిగ్రీ అనగానే తన వైపు చూపించింది ఒకటే, అవుట్ డిగ్రీ అంటే తన వైపు నుంచి సారీ ఇన్ డిగ్రీ అనగానే చూపించే రెండు, అవుట్ డిగ్రీ అంటే ఒకటే చూపిస్తుంది. సో ఈ విధంగా ఇన్ డిగ్రీ బ్రాంచ్ ని అవుట్ డిగ్రీ బ్రాంచ్ ని డిఫైన్ చేశారండి. ఇన్ డిగ్రీ బ్రాంచ్ అంటే తన వైపు చూపించేవి, అవుట్ డిగ్రీ బ్రాంచ్ అంటే ఏమే అయిపోయేవి. అండ్ ఇంకో పాయింట్ చెప్పారు, ది సమ్ ఆఫ్ ఇన్ డిగ్రీ అవుట్ డిగ్రీ బ్రాంచెస్ ఈస్ కాల్డ్ యాజ్ డిగ్రీ ఆఫ్ ది నోడ్. ఒక నోడ్ యొక్క డిగ్రీ ఆఫ్ ది నోడ్ ఒకవేళ డైరెక్షన్స్ ఇచ్చినట్లయితే సో ప్రతిదానికి కూడాను ఇన్ డిగ్రీ అవుట్ డిగ్రీ రెండు కలిపిస్తే దాని యొక్క డిగ్రీ ఆఫ్ నోడ్ అని తెలిసిపోతుంది అనమాట. సో ఈ నోడ్ యొక్క డిగ్రీ ఆఫ్ నోడ్ ఎంత అండి అంటే సో రెండు ఇన్సైడ్ వచ్చే ఒకటి అవుట్ సైడ్ వెళ్తుంది, మొత్తం మూడు. సో 2+1=3. సో డిగ్రీ ఆఫ్ నోడ్ ఎంత అండి అంటే 3 అని చెప్తారు. ఈ విధంగా ట్రీస్ ని మనం చెప్పొచ్చండి. ఇందులో రకాలు ఉన్నాయి, ఆ రకాల గురించి మనం డిస్కస్ చేద్దాం. ఒక ట్రీ తీసుకున్నట్లయితే ఆ ట్రీకి ఎన్ని చిల్డ్రన్స్ అయినా ఉండొచ్చండి. పర్టికులర్ గా ఒకటే ఉండాలి రెండే ఉండాలి అనేది లేదు.
सो इला ट्री आर्मरिंग अभी डिफरेंट डिफरेंट उन्मा सो एलिमेंट्स अभी अटिदिड इला अमर्च ओके सो नोट्स दाँटा एलिमेंट स्टोर अवतनी दाने नोडल टेन 20, 30, 40, 50, 60, 70, 80, 90, 10, 11, something ये दो values हैं इला store चेस को रच ओके रण्डे सो traversing वीटलो कुछ कष्टम अवुतुंदी सो इप्पुडु नाकु 11 अने element एक्कड उंदो find out चेयाली अंटे first left side वच्चेसि इवन्नी elements अन्नी वेतिकि तर्वात right side next element इच्चि इवन्नी वेतिकि next इला वच्चि वेतुक्कोवडं चला traversing कोंचेम कष्टम अवुतुंदी सो అందుకోసమని ఇక్కడ కొత్త కాన్సెప్ట్ ని ఇంట్రోడ్యూస్ చేశారు దాని పేరు బైనరీ ట్రీ ఓకేనండి బైనరీ ట్రీ అంటే ఎలా ఉంటుందో ఒకసారి చూద్దామండి బైనరీ ట్రీ బైనరీ ట్రీ అంటే బై పేర్లలో ఉందండి బై అంటే 2 ఓకే ఇందులో ట్రీ ఈ బైనరీ ట్రీ ఆల్సో ఏ ట్రీ బైనరీ ట్రీ అనేది కూడా ఒక ట్రీయే బట్ ఈ ట్రీ లో ఎలా ఉంటాయంటే नंबर ऑफ नोड्स అనేవి మాక్సిమం 2 ఉంటాయన్నమాట అంటే లెస్ దెన్ 2 ఎలిమెంట్స్ మాత్రమే ఉంటాయి అయితే 0 ఉండొచ్చు ఎలిమెంట్స్ 1 ఉండొచ్చు 2 ఉండొచ్చు ఓకే ఒక రూట్ నోడ్ కి ఒక చిల్డ్రన్ ఉండొచ్చు రెండు చిల్డ్రన్ ఉండొచ్చు అసలు లేకపోయినా ఉండొచ్చు అలా ఉంటే దాన్ని ఏమంటారంట బైనరీ ట్రీ అని అంటారు ఫర్ ఎగ్జాంపుల్ ఒక చిన్న ఎగ్జాంపుల్ తీసుకుందాం ఇది రూట్ నోడ్ అనుకుందామండి ఇది రూట్ నోడ్ ఆ రూట్ నోడ్ కి అసలు చిల్డ్రన్ అయినా లేకపోవచ్చు ఓకేండి ఇది ఒక బైనరీ ట్రీ అవుతుందా అంటే yes అవుతుంది ఎందుకంటే బైనరీ ట్రీ అవాలంటే మినిమం ఒక చిల్ జీరో చిల్డ్రనైనా ఉండొచ్చు ఒక చిల్డ్రనైనా ఉండొచ్చు ఇద్దరైనా ఉండొచ్చు రెండు కంటే ఎక్కువ ఉండకూడదు రెండు కంటే ఎక్కువ ఉండకూడదు అనే కాన్సెప్టే మన బైనరీ ట్రీ అన్నమాట ఓకే బైనరీ ట్రీ ఇస్ ఏ ట్రీ ఇట్ హస్ 0 ఆర్ 1 ఆర్ 2 చిల్డ్రన్స్ ఓన్లీ ఓకే దట్ మీన్స్ లెస్ దన్ 2 చిల్డ్రన్స్ ఓన్లీ కలిగి ఉంటే ఆ ట్రీని బైనరీ ట్రీ అంటారు चिल्ड्रन रूट नोट की सो इतनी बैनरी चिल्ड्रन उन्ना बैनरी फर एग्जांपल लेफ्ट साइड चिल्ड्रन ओके लेफ्ट साइड चिल्ड्रन सो इत बैनरी अवतना उड़ी नेक्स्ट इंकोक चिल्ड्रन इच्छा सो टू चिल्ड्रन रूट नोट की एंतम चिल्ड्रन इधर चिल्ड्रन ओके इधर उबी बैनरी अइनरी सो इनको चिल्ड्रन इच्छा इध बैनरी अंटे नो बैनरी आवाज बैनरी आवाल रूल इधर जीरो चिल्ड्रन उन्ना उ टू अना नॉट मोर देन टू चिल्ड्रन रुपए चिल्ड्रन उद्धि बैनरी अने अवद सो बैनरी अव्वाले फस्ट रूल रूट नोड की मोर लेस देन टू चिल्ड्रन उ దాని మనం బైనరీ ట్రీ కింద కన్సిడర్ చేస్తాము ఓకే బైనరీ ట్రీ లో మరలా రకాలు ఉన్నాయి ఒకటి స్ట్రిక్ట్లీ బైనరీ ట్రీ కంప్లీట్ బైనరీ ట్రీ ఫుల్లీ బైనరీ ట్రీ ఓకేనండి ఈ మూడు కూడా డిఫరెన్స్ కొంచెం మనం అర్థం చేసుకోవాలండి సో బైనరీ ట్రీ అంటే ఏమని చెప్పాము ఒక రూట్ నోడ్ తీసుకుంటే దానికి ఇద్దరు చిల్డ్రన్ మాత్రమే ఉండాలి అంతకంటే ఎక్కువ చిల్డ్రన్స్ ఉండకూడదు అయితే 0 ఉండొచ్చు 1 ఉండొచ్చు 2 ఉండొచ్చు ఓకేనండి సో ఫర్ ఎగ్జాంపుల్ ఇది బైనరీ ట్రీ అవుతుందా yes అవుతుంది ఎందుకంటే ఒక చిల్డ్రన్ ఇది బైనరీ ట్రీ అవుతుందా yes అవుతుంది ఇది బైనరీ అవుతుందా yes అవుతుంది ఇది బైనరీ అవుతుందా yes అవుతుంది ఎందుకు ఇక్కడికి వచ్చినప్పుడు దీని రెండు చిల్డ్రన్స్ ఉన్నారు ఇక్కడికి వచ్చేది ఒకటే ఉన్నారు ఒకటి ఉన్నది బైనరీ అవుతుంది మాక్సిమం ఉండాలి ఒక రూట్ నోడ్ కింద తీసుకుంటే ఇది రూట్ అయిపోతే ఇది పేరెంట్ అనుకుంటే ఒకటే చిల్డ్రన్ ఉన్నారు సో రూల్ ఫాలో అవుతుంది సో ఏవైతే 1 0 2 చిల్డ్రన్స్ కలిగి ఉంటాయో ఆ నోట్ నోట్స్ ఆ ట్రీని మనం ఏమంటారంటే బైనరీ ట్రీ అని అంటారు అయితే ఇక్కడ స్ట్రిక్ట్లీ బైనరీ ట్రీ అంటే ఏంటి కంప్లీట్ ఫుల్ బైనరీ ట్రీ అంటే ఏంటి అనేది ఒకసారి చూద్దాం ప్రతి రూట్ నోడ్ తీసుకుంటే బైనరీ ట్రీలో ద
దానికి లెఫ్ట్ చిల్డ్రన్ రైట్ చిల్డ్రన్ రెండు ఉంటారన్నమాట ఓకేనండి లెఫ్ట్ సైడ్ చిల్డ్రన్ ని లెఫ్ట్ సైడ్ ఉండే వాడిని లెఫ్ట్ చిల్డ్రన్ అని రైట్ సైడ్ ఉండే వాడిని రైట్ చిల్డ్రన్ అని అంటారు ఇక్కడ మనం తీసుకున్నట్లయితే ఇది రూట్ అయితే ఈ రూట్ కి ఇది లెఫ్ట్ చిల్డ్రన్ ఇది రైట్ చిల్డ్రన్ ఇద్దరే ఇద్దరు చిల్డ్రన్ ఉంటారు లెఫ్ట్ ఒకటి రైట్ ఒకటి మళ్ళా వీడి తీసుకుంటే వీడికి లెఫ్ట్ ఒకటి వీడికి రైట్ ఒకటి అది స్ట్రిక్ట్లీ బైనరీ అంటే ఎలా ఉండాలంట ఒక చిల్డ్రన్ ఒక రూట్ లో తీసుకున్నాము అంటే ఆడికి అయితే సున్నా చిల్డ్రన్ సేమి లేకపోయినా పర్వాలేదు ఒక లెఫ్ట్ ఉన్నా కంపల్సరీ రైట్ చిల్డ్రన్ కూడా ఉండాలి అలా ఉంటే దాన్ని స్ట్రిక్ట్లీ బైనరీ అంట లెఫ్ట్ ఉంటే కంపల్సరీ ఏముండాలంట రైట్ కూడా ఉండాలంట ఓకేనండి లెఫ్ట్ చిల్డ్రన్ ఉండాలి రైట్ చిల్డ్రన్ నాన్ ఎంప్టీ నాన్ ఎంప్టీ లెఫ్ట్ నాన్ ఎంప్టీ రైట్ ఓకేనండి అలా ఉంటే దాన్ని ఏమంటారట స్ట్రిక్ట్లీ బైనరీ ట్రీ అని అంటారు అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఎగ్జాంపుల్ చెప్తాను చూడండి ఓకే ఇది స్ట్రిక్ట్లీ బైనరీ ట్రీ అవుతుందా అంటే సో ఎస్ అవుతుంది ఎందుకంటే లెఫ్ట్ రైట్ ఫిల్ అయ్యింది ఇటువైపు ఫిల్ అయ్యింది ఇటువైపు ఫిల్ అయ్యింది ఓకే సో ఇలా ఫిల్ అవుతున్నాయి బట్ ఇక్కడ ఏమైంది ఇది స్ట్రిక్ట్లీ బైనరీ ట్రీ అవుతుందా అంటే స్ట్రిక్ట్లీ బైనరీ ట్రీ అవుతుందా అంటే ఎస్ అవుతుంది బట్ ఇక్కడ ఏమైనా రూల్ ఉంది లెఫ్ట్ ఉన్నాడంటే కంపల్సరీగా వాడికి రైట్ కూడా ఉండాలి లెఫ్ట్ ఉంటే కంపల్సరీ రైట్ ఉండాలి సో వీడికి లెఫ్ట్ ఉన్నాడు వీడికి రైట్ ఉన్నాడు వీడికి లెఫ్ట్ ఉన్నాడు వీడికి రైట్ ఉన్నాడు సో ఇది స్ట్రిక్ట్లీ బైనరీ ట్రీ అవుతుందా అంటే ఎస్ స్ట్రిక్ట్లీ బైనరీ ట్రీ అవుతుంది స్ట్రిక్ట్లీ బైనరీ ట్రీ అవ్వాలంటే ఒకటే రూల్ ఒకటి లెఫ్ట్ ఉంది ఇలా వదిలేస్తాం అనుకోండి ఇది బైనరీ ట్రీ అవుతుందా అంటే ఎస్ బైనరీ ట్రీ అవుతుంది బట్ స్ట్రిక్ట్లీ బైనరీ ట్రీ అవుతుందా అంటే స్ట్రిక్ట్లీ బైనరీ ట్రీ అవ్వదు ఎందుకు స్ట్రిక్ట్లీ బైనరీ ట్రీ అయితే ఒక రూట్ తీసుకుంటే దానికి నాన్ ఎంప్టీ లెఫ్ట్ ఉండాలి నాన్ ఎంప్టీ రైట్ ఉండాలి ఓకే ఎంప్టీకి ఇక్కడ రైట్ ఉండిపోయింది సో ఎంప్టీగా ఉండకూడదు సో సంథింగ్ ఏదైనా ఎలిమెంట్ ఇక్కడ ఉన్నదనుకోండి అప్పుడు ఫిల్ ఫిల్ అయినట్టు లెఫ్ట్ ఫిల్ అయింది రైట్ ఫిల్ అవ్వాలి అలా ఉంటే దాన్ని స్ట్రిక్ట్లీ బైనరీ ట్రీ అని అంటారు సో కంప్లీట్ బైనరీ ట్రీ అంటే ఏంటి వీటి గురించి ఇప్పుడు మనం తెలుసుకుందాము వీటి గురించి తెలుసుకునే ముందు ఒక విషయం మనం ఇక్కడ తెలుసుకోవాలండి ఓకే వాటిని మనం లెవెల్స్ అని అంటాం లెవెల్స్ లెవెల్ ఓకే సో లెవెల్ గురించి తెలుసుకున్నాక వాటి గురించి డిఫరెన్స్ కొంచెం క్లియర్ గా మనం తెలుసుకోవచ్చు లెవెల్స్ ఎలా తెలుస్తాయంటే ఒక నోట్ తీసుకున్నాం అనుకోండి ఇలా ఇవన్నీ బైనరీ ట్రీసే ప్రతి నోట్ కి రెండు చిల్డ్రన్ ఇస్తున్నాను ఓకే ఇక్కడతో ఇలా ఆపేస్తానండి ఓకే సో దీని లెవెల్స్ ఎలా తెలుస్తాయంటే ఫస్ట్ రూట్ నోడ్ ఏదైతే ఉంటుందో దాని యొక్క లెవెల్ ఎంత జీరో కింద తీసుకుంటారు ఫస్ట్ నోడ్ కి లెవెల్ ఎంతండి జీరో నెక్స్ట్ నోడ్ కి లెవెల్ ఎంత వన్ తీసుకుంటారు నెక్స్ట్ ఈ లైన్ అంటే లైన్ లో ఉంటాయన్నమాట కదా ఓకేనండి ఈ నెక్స్ట్ లెవెల్ లెవెల్ టూ ఈ లెవెల్ లెవెల్ త్రీ ఓకేనండి ఈ లెవెల్ ని బేస్ చేసుకుని మనం హైట్ ని డిసైడ్ చేస్తాం దీని యొక్క హైట్ ఎంత సార్ అంటే ఎన్ని లెవెల్స్ ఉన్నాయి ఫోర్ లెవెల్స్ ఉన్నాయి జీరో టు లెవెల్ త్రీ వరకు సో లాస్ట్ లెవెల్ ని బేస్ చేసుకుని దాని యొక్క హైట్ చెప్తారు లెవెల్ త్రీ అయితే హైట్ ఎంత అండి అంటే త్రీ అని చెప్తారు ఓకేనండి హైట్ ఎంత దీనికి త్రీ ఓకేనండి జీరో నుంచి కౌంట్ చేసుకుంటే ఒరిజినల్ గా ఫోర్ రావాలి కానీ దీని యొక్క హైట్ ఎప్పుడు కూడా ఫస్ట్ లెవెల్ జీరో కాబట్టి సో హైట్ అనేది లెవెల్ బేస్ చేసుకుని చెప్తారు కాబట్టి సో హైయెస్ట్ లెవెల్ త్రీ కాబట్టి త్రీ అని చెప్తారు అనమాట సో ఇక్కడ హైట్ ఆఫ్ ది ట్రీ ఇస్ త్రీ ఏం బేస్ చేసి చెప్పుకుంటాము లెవెల్స్ బట్టి చెప్పుకుంటాం సో జీరో వన్ టూ త్రీ ఓకేనండి ఇది జీరో లెవెల్ ఇది ఫస్ట్ లెవెల్ సెకండ్ లెవెల్ థర్డ్ లెవెల్ ఇప్పుడు స్ట్రిక్ట్లీ బైనరీ ట్రీ కంప్లీట్ బైనరీ ట్రీ అండ్ ఫుల్లీ బైనరీ ట్రీ డిఫరెన్స్ చెప్తాను చూడండి సో స్ట్రిక్ట్లీ బైనరీ ట్రీ లో ఏమవ్వాలని చెప్పాము ఒక నాన్ ఎంప్టీ లెఫ్ట్ ఉంటే నాన్ ఎంప్టీ రైట్ కూడా ఉండాలి ఓకేనండి ఇప్పుడు నాన్ ఎంప్టీ లెఫ్ట్ ఉందంటే నాన్ ఎంప్టీ రైట్ కూడా ఉంటుంది కానీ ఇది స్ట్రిక్ట్లీ బైనరీ ట్రీ అవుతుందా అంటే స్ట్రిక్ట్లీ బైనరీ ట్రీ అవ్వదు ఎందుకు స్ట్రిక్ట్లీ బైనరీ ట్రీ కంప్లీట్ బైనరీ ట్రీ ఫుల్లీ బైనరీ ట్రీ డిఫరెన్సెస్ ఒకసారి క్లియర్ గా అర్థం చేసుకుందామండి స్ట్రిక్ట్లీ బైనరీ ట్రీ అంటే స్ట్రిక్ట్లీ బైనరీ ట్రీ ఈజ్ ఏ బైనరీ ట్రీ స్ట్రిక్ట్లీ బైనరీ ట్రీ అనేది ఒక బైనరీ ట్రీ అవ్వాలి బైనరీ ట్రీ అవ్వాలంటే ప్రతి నోడ్ కూడా ఐదర్ జీరో ఆర్
वन आर टू चिल्ड्रन कलेक्टे अभी बैनेटरी अवतनी सो स्ट्रिक्टली बैनेटरी आलो वन आफ दि बैनेटरी अंडी इंदोलों लफ्ट उम्मी रईट उ सो इध स्ट्रिक्टली बैनेटरी अवतुदे काम्टी लफ्टी नॉन एम्प्टी रईट उ अंत इट नोड उदेमी स्ट्रिक्टली बैनेटरी अवत सो नेक्स्ट इकड़कोचेटी स्ट्रिक्टली बैनेटरी अवत नो एंपी लफ्टे नॉन्टी रईट उ सो इन चूँ लफ्टे कंपलसरी रईट मन सो इन स्ट्रिक्टली बैनेटरी अवतेंटे यस अवतेंटे नोट तस्को दफ्टी रईट नोट दफ्टी रईट नोट लफ्टी रईट नोट लफ्टी रईट सो इधम स्ट्रिक्टली बैनेटरी अवतुदे लफ्टी उफ्ट कंपलसरी रईट उ लफ्ट फिल्क रईट फिते चालू दूर स्ट्रिक्टली बैनेटरी अटार मैं कंप्लीट बैनेटरी अंत सर अंत कंप्लीट बैनेटरी एला नोट फस्ट दफ्ट फिवाली तरवा रईट फिवाल आ रूल फाइते दूर कंप्लीट बैनेटरी अटार फर एग्जांपल इन रूट नोट दिन लफ्टी दिन रईट मरला दी लफ्टी रईटी इक लफ्ट फिवे रईट फिस्टी बैनेटरी अवतदे यस बैनेटरी अवतनी स्ट्रिक्टली बैनेटरी अवतदे अवक लफ्ट रईट इधी कंप्लीट बैनेटरी अवतदे अवक अवद लफ्ट फिंग रईट फिंग लफ्ट फिंग रईट फिंग तरह रईट दी लफ्ट फिंगे रईट फिवाल लफ्ट फिंग रईट फिंग सो दी कंप्लीट बैनेटरी अवतदे अवद कंप्लीट बैनेटरी इधर कंप्लीट बैनेटरी फस्ट लफ्ट फिंगे रईट फिवाली अला लफ्ट फिंग रईट फिंगे दूर कंप्लीट बैनरी ट्री अटार ओके कंप्लीट बैनेटरी लफ्ट नोड फिंगे रईट नोड फिंगे दिन मन कंप्लीट बैनेटरी अटा एव्री नॉन एम्प्टी नोड लफ्ट नोड नॉन एम्प्टी रईट नोड उ नॉन एम्प्टी रईट नोड नॉन एम्प्टी लफ्ट नोड दूर स्ट्रिक्टली बैनरी ट्री अटार मैं फुली बैनेटरी अंटी फुली बैनेटरी इकोट ट्री तस्को लेवल जीरो ओके लेवल वन दिन मैक्सीम चिल्ड्रन चूँ फिल नैक्स्ट लेवल की वैचित दी रूम चिल्ड्रन दी रूम चिल्ड्रन फोर्थ सो फिल कटे इकड़कोचेटी दी रूम चिल्ड्रन दीटे उ सो इत फुली बैनेट कंप्लीट बैनेटरी अवतदे यस अंदू लफ्ट फिंगे रईट फिंग इक फिंक इधर फिंग लफ्ट चूँ लफ्ट फिंग रईट फिंग नैक्स्ट एक्तर इकड़को लफ्ट फिंगे रईट फिंग इक लफ्ट रईट फिंग फिंग इध इनकंप्लीट बैनेटरी ओके कंप्लीट बैनेटरी का सो बैनेटरी अवाले लफ्ट फिंगे रईट फिंग मैं का इक फिंग इधर स्ट्रिक्टली बैनेटरी अवतदे अवदू लफ्ट उठे कंपलसरी रईट इप्ड स्ट्रिक्टली बैनेटरी अवतनी कंप्लीट बैनेटरी अवतनी मैं फुली बैनेटरी अवाले लास्ट नोट्स अभी फिवाल लास्ट वरकू अभी नोट्स इला फिई लीफ नोट्स लास्ट नोट्स अभी लास्ट नोट्स अभी लीफ नोट्स अभी फिते ओके अन्नी नोट्स तो फिते दूर फुली बैनेटरी अटार सो इध फुली बैनेटरी अव्वाली अंत लफ्ट अव्वाली दीन रईट दीन लफ्ट दीन रईट दीन लफ्ट दीन रईट सो अन्नी नोट्स फुल एम्प्टी उड़ा प्रती नोड की चिल्ड्रन उठू लास्ट वरकू फिई लास्ट नोट्स अभी लीफ नोट्स अभी मन फुली बैनेटरी अटा ओके नेक्स्ट प्रॉपर्टीज ऑफ बैनेटरी गुरिंची तेलुसुकुंदाम नेक्स्ट कांसेप्ट प्रॉपर्टीज ऑफ ए बैनेटरी गुरिंची डिस्कस चेद्दामंडि फर्स्ट टॉपिक फर्स्ट कांसेप्ट एंटंटे इन ए बैनेटरी नंबर ऑफ मैक्सिमम नोड्स ऑन लेवल के इज 2 पावर के माइनस 1 అంటారు వేర్ k గ్రేటర్ దన్ ఈక్వల్ టు 0 k వాల్యూ 0 కంటే ఎక్కువ ఉండాలి లేదా 0 అయి ఉండాలి అందుకనే తప్పు అనడానికి లేదు అని చెప్తున్నారు అండి ఓకే అయితే
2 పవర్ k అనేది k అంటే ఇక్కడ లెవెల్ k అంటున్నాడు సో లెవెల్ వరకు k లెవెల్ వరకు మాక్సిమం ఎలిమెంట్స్ ఉంటాయి అనేది చెప్తున్నాడు ఫర్ ఎగ్జాంపుల్ ఓనో ఎగ్జాంపుల్ తీసుకుందాం బైనరీ ట్రీ ఇది ఒక బైనరీ ట్రీ అండి ఓకే లెవెల్ స్టార్టింగ్ 0 లెవెల్ 1 లెవెల్ 2 ఓకే లెవెల్ 2 వరకు సో ఇప్పుడు దీని k విలువ లెవెల్ k వరకు అన్నాడు సో లెవెల్ జనరల్ గా అయితే 0 నుంచి కౌంట్ చేస్తాం గానీ ఒరిజినల్ గా అయితే ఎన్ని 1 2 3 మూడు లెవెల్ లో మాక్సిమం ఎలిమెంట్స్ ఉంటాయి అంట 2 పవర్ k మైనస్ 1 అని అంటున్నారు ఇది ఎగ్జామినేషన్ లో కూడా మనకు అడుగుతుంటారండి సో లెవెల్ k వరకు ఎన్ని మాక్సిమం నంబర్ ఆఫ్ నోడ్స్ ఉండొచ్చు అంటే 2 పవర్ k మైనస్ 1 వరకు అని చెప్తారన్నమాట 2 పవర్ k అంటే ఇక్కడ k అనేది నంబర్ ఆఫ్ లెవెల్స్ ఓకేనండి నంబర్ ఆఫ్ లెవెల్స్ 1 2 3 రాసినప్పుడు లెవెల్ 0 రూట్ నోడ్ లెవెల్ 1 లెవెల్ 2 బట్ నంబర్ ఆఫ్ లెవెల్స్ ఎన్ని 3 కాబట్టి సో దీని యొక్క మాక్సిమం నంబర్ ఆఫ్ నోడ్స్ ఎన్ని ఉండొచ్చు 2 పవర్ 3 మైనస్ 1 2 పవర్ 3 అంటే 8 మైనస్ 1 దట్ ఈక్వల్ టు 7 నోడ్స్ ఉండాలి సో 7 ఉన్నాయని చూసుకోండి మాక్సిమం అన్ని ఫిల్ చేశాం 1 2 3 4 5 6 7 ఓకే 1 2 3 4 5 6 7 7 నోడ్స్ ఉన్నాయి ఫర్ ఎగ్జాంపుల్ ఇంకొక లెవెల్ కూడా తీసుకుందాం అన్ని నోడ్ ఫిల్ చేస్తేనే మాక్సిమం నంబర్ వస్తుంది సో అన్ని నోడ్స్ ఫిల్ చేసి ఇవన్నీ ఉన్నాయి ఇక్కడ వరకు 7 8 9 10 11 12 13 14 15 ఓకే సో ఈ లెవెల్ 3 ఓకేనండి ఇప్పుడు మాక్సిమం నంబర్ ఆఫ్ నోడ్స్ ఎన్ని ఉంటాయంటే లెవెల్ ఎంత అవుతుంది లెవెల్ 3 వరకు చూసుకుంటే 0 నుంచి 3 వరకు ఎన్ని 4 కాబట్టి k వాల్యూ 4 అవుతుంది 2 పవర్ 4 మైనస్ 1 2 పవర్ 4 అంటే 16 మైనస్ 1 15 సో 15 సరిపోయి కదండి సో ఈ విధంగా ఫస్ట్ ప్రాపర్టీని చెప్పడం జరిగింది ఇన్ బైనరీ ట్రీ మాక్సిమం నంబర్ ఆఫ్ నోడ్స్ ఆన్ లెవెల్ k ఇస్ 2 పవర్ k మైనస్ 1 అని చెప్తారా నెక్స్ట్ వన్ ది మాక్సిమం నంబర్ ఆఫ్ నోడ్స్ ఇక్కడ కూడా సేమ్ మాక్సిమం నంబర్ అడుగుతున్నాడు కాకపోతే ఇన్ బైనరీ ట్రీ ఆఫ్ హైట్ హైట్ h బట్టి తీసుకున్నట్లయితే 2 పవర్ h ప్లస్ 1 మైనస్ 1 అని అంటున్నారండి హైట్ బట్టి చెప్తారు హైట్ ఎలా చెప్తారు 1 2 3 4 లెవెల్ 4 ఉన్నా సరే లాస్ట్ లెవెల్ యొక్క నెంబరే హైట్ లెవెల్ కింద చెప్తారు ఇక్కడ హైట్ ఎంత అండి అంటే రూట్ నోడ్ వదిలేస్తే 1 2 3 ఓకేనండి సో హైట్ ఇక్కడ h వాల్యూ 3 సో h వాల్యూ ఈ ఎగ్జాంపుల్ లో 3 అవుతుంది 3 అయితే ఫార్ములా ఏమవుతుంది 2 పవర్ h ప్లస్ 1 2 పవర్ h అంటే 2 పవర్ 3 ప్లస్ 1 మైనస్ 1 అంటే 16 మైనస్ 1 15 సో మాక్సిమం నంబర్ ఆఫ్ నోడ్స్ ఎన్ని ఉన్నాయండి హైట్ 5 హైట్ 3 అయితే సో ఎంత వస్తుంది 15 ఎలిమెంట్స్ వస్తాయి 15 ఉన్నాయి కదా ఇంకా కౌంట్ చేసాం ఓకేనండి ప్రతి నోడ్ ఫుల్ అయితే మాక్సిమం ఎన్ని ఉంటాయి అనేది అడుగుతున్నాడు మాక్సిమం ఎన్ని ఉన్నాయంట అన్ని ఫిల్ అయ్యి ఉంటే అంటే ఎంప్టీ ఏమీ లేకుండా అన్ని ఫిల్ అయితే మాక్సిమం నోడ్స్ ఎన్ని ఉండొచ్చు అనేది మనం ఈజీగా కనుక్కోవడానికి హైట్ బట్టి అయితే 2 పవర్ h ప్లస్ 1 అని లెవెల్స్ బట్టి అయితే 2 పవర్ 2k మైనస్ 1 ద్వారా మాక్సిమం నంబర్ ఆఫ్ నోడ్స్ మనం ఫైండ్ అవుట్ చేయొచ్చు అండ్ థర్డ్ వన్ ఏమంటున్నాడంటే మినిమం నంబర్ ఆఫ్ నోడ్స్ ఇన్ ఏ బైనరీ ట్రీ ఆఫ్ హైట్ h ఇస్ h ప్లస్ 1 మినిమం నంబర్ ఆఫ్ నోడ్స్ హైట్ h కి ఎన్ని ఉంటాయంట h ప్లస్ 1 మాక్సిమం కనుక్కున్నాం మినిమం ఎన్ని ఉండొచ్చు అంటే హైట్ 3 వరకు ఉండాలి హైట్ h వరకు ఫర్ ఎగ్జాంపుల్ ఈ ఎగ్జాంపుల్ లో హైట్ ఎంత అండి 3 మినిమం నంబర్ ఆఫ్ నోడ్స్ ఎన్ని ఉండొచ్చు సో మినిమం నంబర్ ఆఫ్ నోడ్స్ ఎన్ని ఉండొచ్చు అంటే దీన్ని ఎలా రాస్తారు ఒకసారి మీరు అబ్జర్వ్ చేయండి మినిమం ఉండాలి సో ఎంతవరకు ఫస్ట్ లెవెల్ లో 0 లో ఒకటి ఉండాలి నెక్స్ట్ ఒక లెవెల్ తీసుకోవాలి ఎందుకంటే హైట్ h వాల్యూ నేను 3 అనుకుంటున్నాను హైట్ 3 అంటే ఎన్ని లెవెల్స్ కావాలి 4 లెవెల్స్ కావాలి ఓకేనండి 4 లెవెల్ సో ఇక్కడికి ఒక లెవెల్ వచ్చింది రైట్ ఫిల్ చేయను మినిమం అడిగాడు కాబట్టి నెక్స్ట్ ఇక్కడ లెవెల్ తీసుకున్నా లెవెల్ 2 ఇక్కడ వరకు హైట్ ఎంత 2 ఇంకొక ఎలిమెంట్ తీసుకున్నా ఇక్కడ వరకు హైట్ ఎంత 3 ఓకేనండి లెఫ్ట్ ఫిల్ అయింది ఇక్కడ మళ్ళీ లెఫ్ట్ ఫిల్ అయింది ఇక్కడ మళ్ళీ లెఫ్ట్ ఫిల్ అయింది ఇది స్ట్రిక్ట్లీ బైనరీ అవుతుందా అవదు కంప్లీట్ బైనరీ అవుతుందా అవదు ఓకే ఇంకొకటి ఫుల్లీ బైనరీ అవుతుందా అవదు ఓకేనండి బట్ ఇది ఒక బైనరీ ట్రీ బట్ అది అడిగింది ఏంటి మినిమం నంబర్ ఆఫ్ నోడ్స్ ఇన్ ఏ బైనరీ ట్రీ ఆఫ్ హైట్ h ఇస్ h ప్లస్ 1 అన్నాడు మినిమం నంబర్ ఆఫ్ నోడ్స్ ఎన్ని ఉంటాయంటే హైట్ h కి ఇక్కడ హైట్ ఎంత తీసుకున్నాను 3 అన్నా ఉంటే ఇన్ లెవెల్స్ రావాలి లెవెల్ 3 వరకు రావాలి
సో అందుకోసం ఎన్ని నోట్స్ వస్తాయంట 1 2 3 4 అంటే హైట్ h తీసుకుంటే h plus 1 ఉంటాయి అని అన్నాడు h 3 కాబట్టి 3 plus 1 అంటే ఎంత వస్తుంది 4 వచ్చే 4 వచ్చే కదండి ఓకే ఈ విధంగా నా మినిమం నంబర్ ఆఫ్ నోట్స్ ని మనం చెప్పొచ్చు అన్నమాట నెక్స్ట్ వన్ For any non-empty binary of n nodes, the number of edges is equal to n minus 1. అంటే ఏం లేదండి నాన్ ఎంప్టీ బైనరీ ట్రీ ఏదైనా ఒక బైనరీ ట్రీ తీసుకున్నాడు నాన్ ఎంప్టీ అంటే ఎటువంటి ఖాళీ లేకుండా అప్పుడు ఆ n nodes తీసుకున్నట్లయితే నంబర్ ఆఫ్ ఎడ్జెస్ ఎన్ని ఉంటాయంట n minus 1 n nodes తీసుకుంటే n minus 1 ఎడ్జెస్ ఉంటాయంట అది ఎలా ఉంటుందో ఒకసారి చిన్న ఎగ్జాంపుల్ తీసుకొని చెప్తాను ఇలా తీసుకున్నానండి ఇది ఒక బైనరీ ట్రీ అవుతుందా yes బైనరీ అవుతుంది ఎందుకంటే ప్రతి లెఫ్ట్ ప్రతి చిల్డ్రన్ ప్రతి రూట్ నోడ్ కూడా రెండు చిల్డ్రన్ నే కలిగి ఉంది లేదంటే లేదు ఓకేనండి అంతేగాని మూడు రెండు కంటే ఎక్కువ చిల్డ్రన్స్ లేకపోతే చాలు అది బైనరీ ట్రీ అవుతుంది ఇందులో ఎన్ని నోడ్స్ ఉన్నాయి 1 2 3 4 5 6 7 8 8 నోడ్స్ ఉంటే ఎన్ని ఎడ్జెస్ ఉండాలంట n 1 ఉండాలంట అంటే 8 7 ఎడ్జెస్ ఉండాలంట ఉన్నాయి లేదా ఒకసారి కౌంట్ చేయండి 1 2 3 4 5 6 7 ఓకే n నోడ్స్ తీసుకుంటే n 1 ఎడ్జెస్ ఉంటాయి ఇది చెప్తున్నానండి టాపిక్ ఫర్ ఎనీ నాన్ ఎంప్టీ బైనరీ ట్రీ ది నంబర్ ఆఫ్ లీఫ్ నోడ్స్ ఈక్వల్ టు నంబర్ ఆఫ్ నాన్ లీఫ్ నోడ్స్ ప్లస్ 1 అన్నాడు అంటే ఏదైనా ఒక నాన్ ఎంప్టీ బైనరీ ట్రీ తీసుకున్నట్లయితే ఫర్ ఎగ్జాంపుల్ ఇలా తీసుకున్నాను అనుకోండి సో దీంట్లో నంబర్ ఆఫ్ నాన్ లీఫ్ నోడ్స్ ఎన్ని ఉన్నాయో దానికి ఒకటి కలిపితేగా లీఫ్ నోడ్స్ వస్తాయి జనరల్ గా ఎన్ని లీఫ్ నోడ్స్ ఉన్నాయి జనరల్ ఐడెంటిఫై చేయండి 1 2 3 మూడే మూడు లీఫ్ నోడ్స్ ఉన్నాయండి ఇక్కడ 1 2 మొత్తం ఎన్ని ఉన్నాయి లీఫ్ నోడ్స్ 5 లీఫ్ నోడ్స్ ఉన్నాయండి ఓకే చిల్డ్రన్ ఏవైతే లేకుండా ఉంటాయో వాటిని మనం లీఫ్ నోడ్స్ అనండి సో నంబర్ ఆఫ్ లీఫ్ నోడ్స్ హియర్ ఈక్వల్ టు ఓన్లీ 5 సో నంబర్ ఆఫ్ నాన్ లీఫ్ నోట్స్ కి ఒకటి కలిపేస్తే లీఫ్ నోట్స్ వస్తాయని అంటారు నాన్ లీఫ్ నోట్స్ అంటే చిన్నలు ఉన్నారు 1 2 3 4 నాలుగు నాన్ లీఫ్ నోట్స్ దొరికే మనకి నాలుగు నాన్ లీఫ్ నోట్స్ కి ఒకటి కలిపేస్తే ఎంత వస్తుంది 5 అన్ని లీఫ్ నోట్స్ ఉన్నాయి అని అంటున్నాడు సరిపోయేలా చూడండి 1 2 3 4 5 సరిపోయే కదా సో ఈ ఆప్షన్ ఇలా యూజ్ చేస్తాం నెక్స్ట్ వన్ Total number of edges in a complete binary tree with n leaf nodes is 2 into n minus 1 అంటున్నారు అంటే ఏం లేదండి నంబర్ ఆఫ్ ఎడ్జెస్ ఇన్ ఏ కంప్లీట్ బైనరీ ట్రీ ఇది ఒక కంప్లీట్ బైనరీ ట్రీ అవుతుందా అంటే yes అవుతుంది ఎందుకంటే చూడండి ప్రతిదీ లెఫ్ట్ ఫిల్ అయ్యాకే రైట్ ఫిల్ అవుతూ వచ్చింది అయితే ఇందులో ఎన్ని నోడ్స్ ఎన్ని ఎడ్జెస్ ఉంటాయి టోటల్ నంబర్ ఆఫ్ ఎడ్జెస్ ఎన్ని ఉంటాయంట ఏం చెప్తున్నాడు n లీఫ్ నోడ్స్ ఎన్ని లీఫ్ నోట్స్ తో కంపేర్ చేస్తున్నాడు లీఫ్ నోట్స్ ఎన్ని ఉన్నాయి ఇక్కడ 5 ఉన్నాయని ఇప్పుడే కనుక్కున్నాం నంబర్ ఆఫ్ లీఫ్ నోట్స్ ఎలా ఫైండ్ అవుట్ చేశారు నంబర్ ఆఫ్ నాన్ లీఫ్ నోట్స్ ఈక్వల్ టు నంబర్ ఆఫ్ లీఫ్ నోట్స్ ఈక్వల్ టు నంబర్ ఆఫ్ నాన్ లీఫ్ నోట్స్ ప్లస్ 1 సో దాని ప్రకారం ఎంత వచ్చింది లీఫ్ నోట్స్ మనకి 5 వచ్చాయి ఆ 5 ని బేస్ చేసుకొని 5 లీఫ్ నోట్స్ కి ఎన్ని ఉంటాయంట ఎడ్జెస్ 2 ఇంటూ 5 మైనస్ 1 అంటే 2 ఇంటూ 4 దట్ మీన్స్ 8 ఉంటాయంట ఓకేనండి 8 ఎడ్జెస్ ఉన్నాయా లేదా ఒకసారి మనం కౌంట్ చేద్దామండి సో 1 2 3 4 5 6 7 8 సరిపోయి కదా 8 ఎడ్జెస్ ఉంటాయి ఓకేనండి సో టోటల్ నంబర్ ఆఫ్ ఎడ్జెస్ ఇన్ ఏ కంప్లీట్ బైనరీ ట్రీ ఇది కంప్లీట్ బైనరీ ట్రీ అంటే లెఫ్ట్ ఉండాలి రైట్ ఉండాలి అలా ఫిల్ అవుతూ వస్తూ విత్ n లీఫ్ నోడ్స్ దానికి n లీఫ్ నోడ్స్ ఉన్నట్లయితే దాని యొక్క ఎడ్జెస్ ఎలా ఫైండ్ అవుట్ చేస్తారంట 2 ఇంటూ ఎన్ మైనస్ 1 ఫార్ములా ద్వారా ఫైండ్ అవుట్ చేస్తాను ఇందాక కనుక్కున్నాము ఎడ్జెస్ 5 వచ్చాయి సారీ లీఫ్ నోట్స్ 5 వచ్చాయి 2 ఇంటూ 5 మైనస్ 1 వేస్తే 8 వచ్చింది సో ఎడ్జెస్ కౌంట్ చేసుకుంటే మనకి 8 వస్తుంది సో ఈ ఫార్ములా ఇవన్నీ ప్రాపర్టీస్ ఆఫ్ ఏ బైనరీ ట్రీ నెక్స్ట్ క్లాస్ లో మిగతా వాటి కోసం డిస్కస్ చేద్దాం